కుటుంబ పోషణ చేయడం ప్రయత్నిస్తారు. కుటుంబం కట్టడానికి ప్రయత్నించాడు. ఎందుకంటే మనస్సులో బాధ ఉంది. ఈ బాధ కారణంగా ఈ బాధ నుండి బయటికి వెళ్ళడానికి ఒక కుటుంబం కడుతున్నాను. ఒక భార్య తీసుకొని, ఒక భర్త తీసుకొని మనసులో కామం పుడుతుంది. చూడడానికి కోరిక పుడుతుంది. అది కామం. చూడడానికి పుట్టిన కోరిక, వినడానికి పుట్టిన కోరిక, రుచి చేయడానికి పుట్టిన కోరిక, వాసన రుచి చూడడానికి పుట్టిన కోరిక, వాసన చూడడానికి పుట్టిన కోరిక, స్పర్శం చేయడానికి పుట్టిన కోరిక, ఆలోచించడానికి పుట్టిన కోరిక. అది కామం. మనసులో కామం పుట్టినప్పుడు, ఈ కామధర్మాలు పుట్టినప్పుడు, ఈ కామధర్మాలు అర్థం చేసుకోవాలి. బుద్ధ భగవానుడు చెప్పాడు మనకు, ఈ కామధర్మాలు అర్థం చేసుకోవాలి ముందు. ఈ కామధర్మాలు ఎలా పుడుతున్నాయి అని అర్థం చేసుకోవాలి. ఇది ఒక ప్రభావం అని అర్థం చేసుకోవాలి. ఇది ఒక ప్రభావం ఉంటే ఇది ఒక ప్రక్రియ అని అర్థం చేసుకోవాలి. ఇది ఒక ప్రక్రియ ఉంటే మూల కారణం ఉంది. ఈ మూల కారణం నాశనం చేసి ఈ కామం తొలగించాలి అని అర్థం చేసుకోవాలి. తర్వాత ఒక మార్గం ఉంది. ఈ మార్గంలో ముందుకు సాగాలి. కానీ ఈ ధర్మం లేకపోతే, మనసులో కామం పుట్టినప్పుడు ఒక భార్య తీసుకువస్తారు, ఒక భర్త తీసుకువస్తారు. ఇప్పుడు ఒక కుటుంబం ఉంది, ఒక కుటుంబం పుడుతుంది. ఈ కుటుంబంతో బాధ్యతలు కూడా పుడుతున్నాయి. ఇప్పుడు బాధ్యతలు పూర్తి చేయడానికి ప్రయత్నిస్తారు. ఇది జీవితం చాలా కష్టమైనది అంటారు. ఇది జీవితం ఒక నరకం అని అంటారు. మీరు ఈ సుందరమైన జీవితం నుండి ఒక నరకం కట్టడానికి ప్రయత్నిస్తారు. మీరు ఇది చేశాడు. కామం పుట్టినప్పుడు ఈ కామధర్మాలు తొలగించడానికి ప్రయత్నించలేరు. ఈ కామధర్మాలు తొలగించడానికి ప్రయత్నించలేరు. ఈ బాధ నుండి బయటికి వెళ్ళడానికి ప్రయత్నిస్తారు. ఇది తప్పు. అందుకే మీరు శిక్ష అనుభవిస్తున్నారు. అందుకే శిక్ష అనుభవిస్తున్నారు. మీకు ఒక శరీరం ఉంది. ఈ శరీరం అంటే ఒక శిక్ష, లభించిన ఒక శిక్ష. తల అంటే లభించిన ఒక శిక్ష. అందుకే హెడేక్ ఉంది, తలనొప్పిగా ఉంది. ఒక శిక్ష. ఈ పెద్ద శరీరం రకరకాలుగా రోగాలు ఉంది. ఒక శిక్ష. రోగాలు మాత్రమే కాదు, ఈ శరీరం ఒక శిక్ష. ఈ అజ్ఞానం ఒక శిక్ష. అజ్ఞానం ద్వారా
అజ్ఞానం వల్ల ఈ దుఃఖం పుడుతుంది, ఈ బాధ పుడుతుంది. అందుకే ఈ అజ్ఞానం కూడా ఒక శిక్ష. కోరిక, తృష్ణ ఒక శిక్ష. కానీ కోరిక అంటే చాలా ప్రియమైన కారణం అని వ్యక్తులు అంటారు, వ్యక్తులు అనుకుంటారు. ఇది చాలా ప్రియమైనది అని ఈ కోరిక. ప్రేమ చాలా ప్రియమైనది అని అంటాము. కానీ బుద్ధ భగవానుడు చెప్పాడు, ప్రేమతో జాయతి శోకో, ప్రేమతో జాయతి భయం, ప్రేమతో విపముత్తస్స నత్తి శోకో కుతో భయం. మీ మనస్సులో ప్రేమ పుడుతుంటే శోకం పుడుతుంది, భయం పుడుతుంది. ఎందుకంటే ఈ ప్రేమ సరైన ప్రేమ కాదు. సరైన ప్రేమ బుద్ధ భగవానుడి యొక్క మనస్సులో, బుద్ధ భగవానుడి మనస్సులో పుడుతుంది. అరహంతుడి మనస్సులో పుడుతుంది. అది నిజమైన ప్రేమ. ఈ నిజమైన ప్రేమ పుడుతుంటే మీ మనస్సులో శాంతి పుడుతుంది. ప్రతి జంతువు మీద, ప్రతి మనిషి మీద, ఈ ప్రకృతి మీద మీ మనసులో ఈ శాంతి పుడుతుంది, ఈ ప్రేమ పుడుతుంది. అది నిజమైన ప్రేమ. కానీ అన్య ప్రేమ, సామాన్యమైన ప్రేమ అంటే శోకం. ప్రేమతో జాయతి శోకో, ప్రేమతో జాయతి శోకో అంటే బుద్ధ భగవానుడు చెప్పాడు, ప్రేమం వల్ల శోకం మాత్రమే పుడుతుంది, ప్రేమం వల్ల శోకం మాత్రమే పుడుతుంది, ప్రేమం వల్ల భయం మాత్రమే పుడుతుంది. ఈ ప్రేమం తొలగిస్తే శోకం లేదు, భయం లేదు. అందుకే బుద్ధ భగవానుడు ఈ సామాన్యమైన ప్రేమం తొలగించడానికి ఒక మార్గం చెప్పాడు. ఇది మార్గం మనకు తెలుసు. ఇది మార్గంలో మనం ముందుకు సాగుదాం. కానీ నిజమైన ప్రేమ మీ మనస్సులో పుడుతుంటే ఈ ప్రేమలో భిన్నత లేదు. మాతృమైన ప్రేమ, పితృమైన ప్రేమ లాగే ఏదైనా భిన్నత లేదు. ప్రేమ అంటే మీ మనస్సులో పుట్టిన శాంతి. ఈ శాంతిలో వచ్చి మీరు ప్రతి జంతువుకి, ప్రతి మనిషికి ఈ శాంతి ఇవ్వగలరు. ప్రేమించగలరు కాదు. ప్రేమ అంటే చేయడానికి లేదు. ప్రేమ చేయడానికి లేదు. ప్రేమ జీవించడానికి ఉంది. ప్రేమ మీ మనస్సులో పుడుతుంది. ప్రేమ మీ మనస్సులో పుడుతుంది అజ్ఞానం తొలగిస్తే. అజ్ఞానం మీ మనస్సులో లేకపోతే శాంతి పుడుతుంది, ప్రేమ పుడుతుంది, శోకం కాదు. కానీ అజ్ఞానం ఉంటే కోరిక పుడుతుంది. కోరిక వల్ల దుఃఖం పుడుతుంది, బాధ పుడుతుంది, శోకం పుడుతుంది, భయం పుడుతుంది.